완전히 당했어. 네? 간호장교, 나는 틀린 것 같으니까 가서 우리 소대원들, 우리 소대원들 좀 가서 치료해줘. 가, 빨리 가. 일단 치료 먼저 봐. 이 전쟁터가 이 먼지가 참 많지. 네, 미세먼지가 너무 많네요. 그래. 그나저나 어떻게 되신 거예요? 그게 말이야. 뭐야? 아, 죄송해요. 제 재채기 소리가 좀 특이하죠. 이 재채기 소리구만. 아, 그래. 먼지가 너무 많아서. 이게 어떻게 되신 거예요? 그게 말이야. 저기 있는 저 적군한테 기습을 당했어. 기습을. 가. 나는 괜찮으니까 그냥 가. 가서 우리 소대원들을 좀 구해줘. 가. 기습을 당했다고. 너도 기습 당할래? 괜찮으세요? 강정규. 네. 너한테 부탁이 하나 있어. 여기 있는 이 편지 좀 우리 마누라한테. 우리 마누라한테. 우리 마누라한테. 우리 마누라. 가! 나는 이 군생활 시작한 지도 벌써 20년이 지났. 20년. 와. 처음에 시작했을 때는 굉장히 좋은 추억도 많았어. 가! 그냥 가! 가서 그냥 우리 병사를 살려주는 거 아니면 저 적군을 그냥 살려주든가. 가! 꺼져! 알겠습니다. 알겠습니다. 소대장님! 소대장님! 박병장. 이게 무슨 일입니까? 이게 무슨 일입니까? 너는 서울 사는 애가 왜 함경도 사투리를 쓰고 그래? 내 남자다워 싶으면 함경도 사투리 배웠음매. 잘 배웠음매. 잘못 배운 것 같다. 이게 어찌된 일입니까? 그게 말이야. 재채기 소리가 많이 특이하지매. 여기 먼지가 많아서. 너도 가라. 너도 가. 아이, 그나저나 이게 어찌된 일입니까? 박병장, 너한테 부탁이 하나 있어. 여기 있는 이 편지 좀 우리 마누라한테 네가 좀 전해줘. 응? 주소는 서울시 영등포구. 너희도 괜찮습니다. 대장님 힘내시네. 이제 다 끝났어. 멋있는 사나이 많고 많지만 바로 내가 사나이. 멋진 사나이. 아유, 괜찮습니다. 왜 이렇네? 대장님, 괜찮으십니까? 일단 안전한 곳으로 가시죠. 박병장 좀 도와줘. 예. 이렇게 콤보로 들어오시겠다. 아니, 빨리 안전한 곳으로 옮기지 마. 너희들이 없는 데가 더 안전하지 않을까? 잠깐! 너네 이제 다 죽었어. 진정해.
대장님 수고했어. 내가 처리하지. 박 병장 여기 피나잖아. 아이 가루를 갖지 마. 그러니까 살려주세요. 예? 쏴. 아니, 난 지금부터 너네 편이야. 쏴. 대장님. 이게 뭐하는 건매? 이거 배신자 매매. 저기 매매거리 내부터 쏴. 아니